มาฮอดแล้วเนาะ พักผ่อนกินน้ำเย็นๆ ก่อน กับหนุ่มผมทอง ป้า ผมนี่ทองนะ มันฝอยทองกันล้างถ้วย กันที่ช่วยกับป้าเนาะ เฮ้ย อีกครึ่งหนึ่งอันนี้ ครึ่งหน่อย เอามายินตัวนี้ ยินซะนี่ให้ดู นี่ ยินน้ำก้อนนี่ เอาน้ำก้อนแล้วกันยินนะ โอ้ย ยินเจ้านี่ ตัวนั้นมันมีน้ำ ฮ้อนๆ มากินก็แซ่บขนาดเนาะ กินได้ก็บ่อิ่มเลย ใส่น้ำก้อนเบิดแล้ว โอ้ยเสี่ยว โอ้ยสิบ่ไหว หวานเจี๊ยบ คนอันกันยินอย่างเดียว ของดีเด้อหั่น เดี๋ยว กระดองหีหัก ยาดองกระดองหีหัก มา บ่ายตอนใด บ่ายตอนกูบ่อยู่แล้ว อุ่นน่ะ คุณพ่อเนาะ เดี๋ยวนี้คือแปลกๆ น้ำก้อนนะ ฮะ กล่องโมงเขายก บ่ เก็บปลาเขา ให้มันลอยมัน มันก็ นี่หลายเติบ พออยู่พอกินอยู่ รวมทั้งเบิดได้ส่ำนี้เนาะ ไง ปกติเนี่ยตัวเกรดเอ คือบ่เกรดเลยซะ ซอยมัน ซอยมัน ไม่ไหนอยู่เทิง จุดเหลว ผู้สาวจานเปานี่ อ้าว ไปเฮ็ดหยัง นะครับ เอาเพลงฮะ สิหลายโมงสิบ่ มาเก็บลงน้ำพุ่น คันบ่อยากตีนซอด เฮ็ดห้องน้ำเลย ลงมาหาในหลีเออดี เชฟหนุ่มผมทอง นักแล่ปลา มือขมัง บ่มีไผเทียบเท่าในระยะนี้ บ่ได้ละ เอาไว้เดียว โอ้ น่ะ เว้าแล้วให้พวกนี้ มันออกแล้ววะ เนี่ยมาตำเลยละ เอามึงไปเอ็ดตอนนี้กูบ่กล้าสารภาพแล้ว เงินที่หาก็ซื้อใหม่ บ่ เออ จริงขึ้นมาที มัน เฮ้ย เลือกเลย เนี่ย กำรวบได้นี่ มือกำเนี่ย โอ้ย มันคือเป็นเร็วๆ เลยเนี่ย นั่นแหละตัว มันจะบิ๊กใหญ่ อันป่าที่นี่ขึ้น นี่ขึ้น เนี่ยมันเป็นคำดีเด้ สี่เหลี่ยม ผู้ใด ไฟแห้งนี่มัน กรึบกรึบไปเลยนะ กรึบกรึบเลยนะ บีบเลยนะ ดูดก็ได้นะ ได้ไปหาฟืนมา ถ้าจะกินปิ้ง ไปหลาย จัดเลยเนาะ เอาไปเปอะใส่แล้วเอามากินเลย ครับเห็น แต่เมื่อวานนี่แหละ มันได้ละก่อนนะ มื้ออื่นแหละสุก ว่าจะกูขึ้นเมืองวะ มันจะสุกน้ำแดดนะ